บรรยากาศเปิดตาดอกรอลมหนาว ก็เป็นที่พออกพอใจพี่น้อง เพราะว่าช่วงนี้ฝนก็บ่ตก ได้กลิ่นลมหนาวห่วยๆ มาสองมื้อแล้วพี่น้อง คุณหมอนก็กำลังมีปฏิกิริยากับการออกดอก บ่ว่าต้นใดพี่น้อง ในจำนวนบ่กี่ต้นที่ฉีดยาเพิ่นไว้เนาะพี่น้อง หรือว่าให้ปุ๋ยเปิดตาดอกเพิ่นไว้ ก็เป็นที่พออกพอใจไปขั้นตอนหนึ่ง แต่นี่ก็แค่เริ่มต้นของฤดูกาลพี่น้องเอ้ย สวนใหญ่เพิ่นดอกห้อยต่องแต่งล่ะ สวนมือใหม่คือจั่งลุงอ้วนนี่ก็เพิ่งจะแนมเห็นตาน้อยๆ พี่น้อง ที่เพิ่นกำลังจ่ออยู่บริเวณกิ่งหรือว่าง่าเนาะพี่น้องเนาะ อ่ะ ส่ำนี้ก็ดีอกดีใจ ผีบ่ฆ่าหมาบ่เหยียบ ในปีที่ 3 นี่ก็คงจะพอได้ฝากพี่ฝากน้อง หรือว่าเพื่อนพ้องน้องพี่ ในอีกบ่กี่เดือน คงได้พบพ้อเพื่อนฝูง